如果你要修改已提交嘅活動抽籤申請，撳個人中心，撳我的記錄，撳活動下面嘅我的申請，撳活動申請，撳已提交嘅活動申請抽籤記錄，撳編輯。如果你要加入選項，撳加入，揀抽籤選項，撳加入，都可以撳刪除個掣，然後撳確認，刪除之前嘅選項。如要重新揀抽籤選項，撳加入，撳加入。如果你要重新排序抽籤選項，撳重新排序，撳住選項並拖動自身嘅選擇排序位置，撳更新，撳下一頁，閱讀並同意聲明，撳下一頁，核對提交申請，撳確認，以確認你遞交嘅資料。